बेहद की बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। मैं बेहद के बच्चों को देखो बच्चे, ये बार बार भूल जाता है इंसान, क्योंकि हम पांच तत्वों में है ना, तो बार बार मुझे एक ही बात को याद दिलाना पड़ता है। जो मैं आपको आज रिकॉर्डिंग भेज रही हूँ बच्चों को, ये आपको बार बार सुनना है और बार बार प्रैक्टिकल में ध्यान लगाना है पक्का। तो मैंने आज क्या अनुभूति की वो मैं बेहद के बच्चों को बताती हूँ, जो मैं अनुभव करती हूँ तो अनुभव का ही ज्ञान देती हूँ बच्चों को। जो मैंने आज अनुभूति की है वो शायद बहुत ही अच्छी अनुभूति थी, इसलिए मैंने कहा चलो मेरे बेहद के लाडले बच्चों को बताती हूँ, इसी तरीके से जो करें सब मिलके तो बहुत जल्दी रिजल्ट आएगा। बेहद की कला के परम धाम में, जहां पर वाजु मंडल जो है पूरा एकदम दूध जैसा है सफेद, वहां का नाम रंग रूप कुछ भी जहां नहीं है और यहां का वहां नहीं है। तो बेहद की कला के परम धाम की जो स्टेज है वो अलग है, और नीचे हमारे जो ब्रह्मांडों की स्टेज वो अलग है। तो जहां बापू जी का मूल स्थान है, हमें मेन लाइट हाउस पावर हाउस मेन जो है बापू जी, उनसे पावर लेना है ना, तो हमें बेहद की कला के परम धाम में बेहद के बापू जी के सामने चले जाना है। और फिर क्या करना है, बापू जी के मस्तक से एक चुंबकीय पावर निकल रही है, इतनी चुंबकीय पावर जबरदस्त है कि एक सेकंड भी किसी को लग जाए तो सारा विश्व परिवर्तन हो जाए, सब कुछ बदल जाए, सब कुछ लाइट में चला जाए, परम तत्व में चला जाए और आत्मा परम लाइट की बन जाए और शरीर परम तत्व का। तो क्या करना है, बापू जी के सामने हम चले गए और बापू जी के मस्तक से जो लाइट निकल रही है, पावर एनर्जी शक्ति, उस शक्ति को अपने मस्तक में हम ले रहे हैं, हमारे मस्तक में आ रही है। आंख बंद करके योग करना है, दाएं बाएं कुछ भी ना पता चले, अपना शरीर का भी अनुभव ना हो। फिर हमें क्या करना है, हमें बुद्धि से सोचना है कि हमारा जो बॉडी है वो कैसी है, वो भी दूध जैसी सफेद, और उसमें से बेहद किरणें निकल रही है, बापू जी के मस्तक से आके हमारे मस्तक में जा रही है और वो बेहद की हमारी जो बॉडी है परम तत्वों की, उसमें से बेहद किरणें निकल रही है। इतनी ज्यादा किरणें निकल रही है कि जैसे एक राई का दाना कितने पेड़ बना दे, पहाड़ बना देता है, इसी तरह से वो संकल्प इतने जबरदस्त और इतने पावरफुल है कि उसमें पावर ही पावर है, और वो हमारे पूरे आकारी रूप में से जबरदस्त निकल निकल के जा रहे हैं। तो ऐसा हमें अनुभव करना है। और फिर उस संकल्पों में क्या जा रहा है, संकल्पों में जा रहा है बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। अब जो मैं बच्चों को बता रही हूँ तो भी मैं वो सीन को देख के ही बता रही हूँ, उसी सीन को देखते हुए इस दुनिया में रह के उस सीन को मैं देखते हुए अपने बच्चों को बता रही हूँ कि बच्चों ऐसा अनुभव करना है बेहद की परम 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 महाशांति है, महाशांति है, महाशांति। बेहद परम महाशांति, बेहद मां పిల్లలకి తన అనుభవాన్ని వినిపిస్తూ ఉన్నారు. అది కూడా పిల్లలు మాటి మాటికి మర్చిపోతున్నారు అని మా నేను ఇదే విషయాన్ని మీకు మాటి మాటికి జ్ఞాపకం చేయిస్తున్నాను అని చెప్తూ ఉన్నారు. దీనికి సంబంధించిన హిందీ వీడియో ఇప్పటి వరకు మీరు విన్నారు, దీనికి తెలుగు అనువాదం. బేహద్కే బేహద్ పరం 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 మహాశాంతి హై,
महाशांति है, महाशांति है। नेनु बेहद पिल्लल की ఈ యొక్క పంచతత్వాల్లో ఉన్న కారణం వల్ల మర్చిపోతూ ఉంటారు అని మాటి మాటికి జ్ఞాపకం చేస్తున్నాను. పిల్లలు చూడండి, ఈ యొక్క ఆడియోని మీరు మాటి మాటికి వింటూ ఉండండి అని చెప్తూ ఉన్నారు. నేను ఈరోజు ఏదైతే మీకు అనుభవం రికార్డింగ్ ఇస్తూ ఉన్నానో అది ప్రాక్టికల్గా అదే విధంగా మీరు ధ్యానం కూడా చేస్తూ ఉండండి. ఈ యొక్క వీడియో ఆడియో విని మాటి మాటికి ఇలాగే యోగం కూడా చేస్తూ ఉండండి. అప్పుడు ధ్యానంలో మీరు పక్కాగా ఉండగలుగుతారు. ఈరోజు నేను పొందినటువంటి అనుభూతి ఏమిటనగా, పిల్లలు బేహద్ అపురూపమైన పిల్లలకి యోగం యొక్క విధానం చెప్తున్నాం. మన అందరం కలిసి చేద్దాము, అప్పుడు రిజల్టు చాలా త్వరగా వస్తూ ఉంటుంది. బేహద్ కళ పరంధామానికి వెళ్ళి అక్కడున్నటువంటి పాలలాంటి తెల్లటి పరమతత్వాల పరం లైట్ యొక్క వాయుమండలం ఏదైతే ఉందో దాని లోపల ఉంటూ చక్కగా అనుభూతి చేసుకోండి. దాని యొక్క రూపము రంగు వర్ణించటం కూడా కష్టమే, ఎందుకంటే ఆ రంగులు ఆ రూపము ఇక్కడ ఎక్కడా లేవు అన్నమాట. బేహద్ కళ పరంధామంలో ఉన్నటువంటి స్టేజీ అక్కడ స్థితి వేరుగా ఉంటుంది, రూపము రంగు. ఇక్కడ ఈ బ్రహ్మాండంలో యొక్క పరంధామంలో ఉండే స్టేజీ వేరుగా ఉంటుంది. మరి బేహద్ కళా పరంధామము అంటే బాపూజీ యొక్క మూలస్థానము, ఎక్కడైతే బాపూజీ ఉన్నారో ఆ స్థానం అన్నమాట. అది లైట్ హౌస్, పవర్ హౌస్. ఆ లైట్ హౌస్లో మైట్ హౌస్లో నుండి మీరు పవర్ తీసుకోవాలి. బాపూజీ అంటేనే లైట్ హౌస్ మరియు మైట్ హౌస్. మనము బేహద్ కళా పరంధామంలోకి వెళ్ళి బేహద్ దాదాజీ ఎదురుగా కూర్చొని సంకల్పం చెయ్యాలి. నేను బేహద్కే బేహద్ పరం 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 మహానాత్మను, నేను బేహద్ ఆల్మైటీ అధార్తి యొక్క సంతానమును, నేను ఇప్పుడు బేహద్ బాపూజీ యొక్క మూలస్థానమైన బేహద్కే బేహద్ కళల పరంధామంలో ఉన్న బాపూజీ యొక్క మస్తకం నుండి అయస్కాంతం యొక్క పవర్ ఏదైతే వస్తూ ఉందో దాన్ని నేను తీసుకుంటూ ఉన్నా. ఇది చాలా జబర్దస్త్ పవర్ లాగా నేను ఫీల్ అవుతూ ఉన్నా. ఒక సెకండ్ కూడా దీని నుండి నేను బయటికి రాకూడదు అనే లక్ష్యంలో ఉన్న ఈ యొక్క పవర్తోటే విశ్వ పరివర్తన అయిపోతుంది అని నాకు అనిపిస్తూ ఉంది. బేహద్ కళల పరంధామం మొదలుకొని కింద స్థూల బ్రహ్మాండం యొక్క పరంధామం, బ్రహ్మాండం మొత్తం కూడా మారిపోతుంది, అంతా కూడా లైట్లోకి వెళ్ళిపోతుంది, పరమతత్వంలోకి వెళ్ళిపోతుంది, ఆత్మ పరం లైట్గా తయారైపోతుంది, మన శరీరం పరమతత్వంగా మారిపోతుంది. మరి మనం ఏం చేయాలి? సదా బాపూజీ ఎదురుగా కూర్చోండి, బాపూజీ మస్తకం నుండి ఏదైతే లైట్ వస్తూ ఉందో పవర్ శక్తి ఎనర్జీ వస్తూ ఉందో ఆ యొక్క శక్తిని మస్తిష్కంలో తీసుకుంటూ ఉండాలి. బాపు దగ్గర నుండి పవరు మన ఆత్మ యొక్క మస్తిష్కంలోకి తీసుకుంటూ ఉండాలి. ఈ విధంగా సంకల్పం చేస్తూ
కళ్ళు మూసుకొని బాబ్ తోటి కనెక్ట్ అవ్వండి. ఇక మీరు పక్కన ఎవరున్నారు, ఈ పక్కన ఏం జరుగుతుంది అనేది ఏమీ చూడవద్దు. తమ శరీరంను కూడా మర్చిపోవాలి. మీరు లైట్ స్వరూపంలో, అవ్యక్త స్వరూపంలో పరమతత్వాల దేహంలో ఉన్నట్టు అనుభవం పొందాలి. బాపూజీ కూడా చెప్పారు, నేను బేహద్ కళ పరంధామంలోని పరం లైట్ శరీరం కలిగిన దాన్ని, ఆత్మ పరం లైట్ బేహద్ కళల పరం లైట్తో ఉన్నాను అని సంకల్పం చేయమన్నారు. ఇదే మనం బుద్ధితోటి సదా ఆలోచిస్తూ ఉండాలి. మన యొక్క బాడీ ఏదైతే ఉందో, ఎలా ఉందో, అది పాలలాగా తెల్లగా ఉన్నది. దాని నుండి బేహద్దు కిరణాలు వెలువెడుతూ ఉన్నాయి. బాపూజీ యొక్క మస్తకం నుండి ఆ యొక్క పవరు మన మస్తకంలోకి వస్తూ ఉంది. బేహద్దు యొక్క మన బాడీ ఏదైతే ఉందో, పరమతత్వాల యొక్క బాడీ, పరం లైట్ యొక్క ఆత్మ, మన నుండి, మన ఆత్మ నుండి బేహద్దు కిరణాలు వెలువడుతూ ఉన్నాయి. ఈ విధంగా కిరణాలు బయటపడుతూ ఉన్నాయి. ఇదంతా కూడా ఒక ఆవగింజలాగా కనపడుతూ ఉంది. ఇది ఆవగింజ అంత కాదు, ఇంకా అతి సూక్ష్మంగా ఉన్నది అంటూ సంకల్పం చేస్తూ ఉంటే బేహద్దు పవరు, జబర్దస్త్ పవరు మీకు వచ్చి మీరు కూడా పవర్ఫుల్గా అయిపోతారు. ఇంకా మీకు పవరే పవరు. మన ఆఖరి రూపంలో కూడా జబర్దస్త్ పవరు అనేది వెలువడుతూ ఉంది. ఈ అనుభవాన్ని చూసుకుంటూ ఉండండి. సంకల్పంలో ఏదైతే వెళుతూ ఉన్నదో దాన్ని మీరు పొందుతూ ఉండండి. బేహద్కే బేహద్, పరం పరం పరం, మహాశాంతి హై, మహాశాంతి హై, మహాశాంతి హై. ఇప్పుడు మా అంటున్నారు, నేను పిల్లలకి ఏదైతే చెప్తూ ఉన్నానో ఆ యొక్క సీన్ను నేను చూసి అనుభవం పొంది చెప్తూ ఉన్నా. ఆ యొక్క సీన్నే మీరు కూడా చూస్తూ, దృశ్యాన్ని చూస్తూ ఆ స్థానంలోకి వెళ్ళి అలాంటి అనుభవాన్నే మీరు కూడా పొందుతూ ఉండండి. నా యొక్క అనుభవమే పిల్లలకి చెప్తూ ఉన్నాను. దీన్ని అనుభవం మీరు కూడా చేసుకోవాలి. అచ్చా, పరమశాంతి, నమస్తే, ధన్యవాదాలు. బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్లో మా తన అనుభవాలు, జ్ఞానయోగము, సేవా ధారణ రహస్యాలతో ఉన్నటువంటి వాణీలను, బేహద్దు దివ్య సందేశాలను రోజు మనకు ఈ ఛానల్లో అప్లోడ్ చేస్తూ ఉంటారు. మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే నోటిఫికేషన్ రూపంలో మీరు పొందుతూ ఉంటారు. అచ్చా, నమస్తే, ధన్యవాదాలు. పరం మహా శాంతి.